އެކުވެރިންނޭ! ﷲ ރުހިވޮޑި ނުގަންނަވާ ޕޯސްޓެއް ކޮށްގެން މިލިޔަނުން ލައިކު ލިބުނު ނަމަވެސް، މީޒާނުގަ ޢަމަލުތައް ކިރާލަން ޖެހޭ ދުވަހު މިލިޔަނުން ބަރުވެގެން ދާނީ ތިބާ ކުރި ފާފަތަކުގެ ކޮޅަށޭ. ތިބާގެ ސަބަބުން އެހެން މީހުން ކުރާ ފާފަތަކުން ވެސް ތިބާޔަށް ބައިއެޅިގެން ދާނެ. ފާފަވެރި ވަނީ ހަމައެކަނި އިސްލާމް ދީނާ މެދު ދޮގު މަޢުލޫމާތު ހާމަކުރުމަކުން ނޫނޭ. އަދި ކުފުރުގެ ބަސްތައް ބުނުމަކުން ވެސް ނޫނޭ. މީސްތަކުންނާ މެދު ދޮގު މަޢުލޫމާތު ފެތުރުމާ، މީސްތަކުން ފަޟީޙަތް ކުރުމަކީ ވެސް، އަދި މުސްލިމުން ބެލުން ހުއްދަ ނޫން މަންޒަރުތައް ހާމަކުރުމުން ވެސް ފާފަވެރިވާނެ. ބައެއް މީހުންނަށް މިފަދަ ޕޯސްޓްތައް ކުރެވެނީ ނޭނގި ތިބޭ. މި ކުރެވެނީ ކިހާވަރެއްގެ ފާފައެއްކަން ވެސް ނޭނގި ތިބޭ. ވީމާ ކޮންމެ ޕޯސްޓެއް ކުރުމުގެ ކުރިން ވެސް ތަކުރާރުކޮށް ވިސްނާލާށޭ. އާޚިރަތް އެދޭ މީހާ މީސްތަކުންގެ ލައިކު ހޯދުމުގެ ބަދަލުގަ ﷲގެ ރުހިވޮޑިގަތުން ހޯދަން މަސައްކަތް ކުރާށޭ. ﷲ ތަޢާލާ ރުހިވޮޑިގަންނަވާ ޕޯސްޓެއް ކުރުމުން މަދު މީހަކު ލައިކު ނުކުރި ނަމަވެސް، އަދި އެއްވެސް މީހަކު ލައިކު ނުކުރި ނަމަވެސް، އެކަމުގެ ސަވާބު ﷲ ތަޢާލާ ދެއްވަވާނެތެ. އެކަމުގެ ސަބަބުން ތިބާގެ ތިލަފަތް ހެޔޮކަމުގެ ކޮޅަށް ބަރުވާނެ. ސުވަރުގެ ލިބުމަށް މަގުފަހިވާނެ. ދީނާ ޚިލާފު ވާހަކަތައް ދައްކާ މީހުންގެ ފޮޓޯ، ވީޑިއޯ އަދި ޕޯސްޓްތައް ޝެއާކޮށް ނަހަދާށޭ. އެމީހުންގެ މަގުސަދަކީ މިއީއޭ. ޅަ ސިކުނޑިތަކާ ކުޅެލުމޭ. މީސްތަކުން ހައްލާ މަގުފުރެއްދުމޭ. ބުނެއެއްނޫން ހެއްޔޭ؟ ލަނޑަޔާ ވާނީ ލަނޑައޭ. އަހިވަކާ ޖެހި އަހިވަށް ފާވާނެ. ހަމަ ކަށަވަރުން އެމީހުންނަކީ އިންސާނުންގެ ސިފާގަ ތިބި ޝައިޠާނުންނޭ. އެކުވެރިންނޭ! ފިކުރީ ހަނގުރާމައެއް ނަޞްރު ހޯދަމާ ހިނގާށޭ. ޔަޤީނުން ވެސް ކަނޑިބަޑިން މުސްލިމުން ބަލިނުވާނެކަން މާ ކުރިން އެމީހުންނަށް އެނގޭ. ދެން އެ ފެށީ ފިކުރާ ކުޅޭށޭ. މާތް ﷲ އެންމެހާ ނުބައި ޝައިޠާނުންގެ ކިބައިން އަޅުގަނޑުމެން އެންމެން ރައްކާތެރިކޮށްދެއްވާށި. އާމީން ޔާ ރައްބަލް ޢާލަމީން.